วัสดีค่ะพี่น้อง สู่ผู้สู่คน มื้อนี้สาวเจยบ้านหัวนาพาเลาะ พามาเลาะเล็มเห็ดขมอยู่นาปรังเด้อค่ะเด้อ ก็มาเบิ่งมาลุ้นกันเลยค่ะ สิหมานปานใด ไป สวัสดีครับ สวัสดีแฟนคลับทุกๆท่าน ฮะ ลองมาเลาะมึงอีกจักเทื่อหนึ่ง ลองมาเล็ม จักสิได้เล็มบ่ดอกมึง เขากะถอกแล้วล่ะ ไป ตามไปลุ้นกันเลยครับพี่น้องครับ ดอกแรกแหกหมาน เบิ่งลุ้นสิคือบ่ มาซาวๆเบิ่งค่ะพี่น้อง คือบ่ จะเหลือไหม แม่น สิได้ก้อยน้อย หรือก้อยใหญ่ หรือสิแกงใหญ่ เล็มครับ เล็ม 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 เอาแผล ใส่ละอ่ะ ฟัง อุ้ย บานแล้วนั่นนี่ บานแล้ว อ๋อ ดอกนี่ก็ตุ้มๆ ลี่ๆ เกือบบาน มา เลาะคนละผากละพัง มันเป็นจั่งใดเป็นตาได้ก้อยน้อยหรือก้อยใหญ่ ก้อยใหญ่ ก้อยใหญ่ โอ้ คือสั่นทีหลี สั่นทีหลีเนี่ย ท้ายฤดูแล้วครับ หิมกันแท้ น่าสิคิดว่าก็สิแทบสิเบิดแล้วล่ะ คันออกก็บ่เป็นหยังดอก ให้เพิ่นเน่า ให้เพิ่นเป็นเชื้อช่วงฝน หัวด่วนเลย เกลียด เกลียด เกลียดเลย ติด ปั๊บ โอ้ย มันคือสั้นคักแท้ โอ้ย หิมเนาะ อ๋อ นี่ อุ้ย บ่ทันเบิดเด้นั่น นี่ยังมันน้อย นะ พี่ ยับมาเรื่อยๆ ซั่น โอ้ย อุ้ย มันปานเห็ดเผาะ บ่เบิ่งเห็ดน่ะ จับหญ้าไว้ก่อน ปาดเอาโลด โอ้ย เห็ดเฮาดอกงามกว่านี้ เห็ดเฮาบ่อนใด เห็ดเฮาหยัง เห็ดเฮาอยู่สวน โอ้ ท่านได้ไปเบิ่งอยู่เนาะ เห็ดเฟือง ปลูกเห็ดเฟืองไว้ ดอกงามกว่านี้ นะ เต็มแปลงเลย โอ้ นะ แกงใส่กันก็สิบ่เข้ากันเด้เนาะ บ่เลยเนาะ เขาไป ดีของมันบ่แซ่บ ไปคนละทาง โอ้ ขมมันหวาน เนาะ เดี๋ยวสิพาไปเก็บอยู่ดอกเห็ดเจ้าของ โอ้ย ให้เขาจับขาเจ้าไว้แน่ เอาทีละ เก่งไว้ทีละ จับทีละ เก่งอยู่ อันหล่นก็หล่นนำกันนั่น ฝนน่ะตกเด้ เนาะ น้ำท่วม ใส่ชีวิตเพิ่นขึ้นมา แล้วก็เพิ่นไปลงหม้อ น้ำฮ้อน น้ำขึ้นใหม่อีกแล้ว มันขึ้นเรื่อยๆ นั่นล่ะ เขาปล่อยเล็งใส่เขาถอก อุ้ย โอ้โห แหนบยัง ปาดกิน หยัง กิน ปาดต่อ เหนียวกับพอง เป็นหอยแม่ฮ้าง หอยแม่ฮ้าง หนวดฤๅษี หรือว่าหนวดฤๅษี ยาสมุนไพร สมุนไพร สมุนไพร เออ หิว ขี้นก บ่ อันหมอยแม่ฮ้าง พี่ มึงติล่ะ โอ้ย เขาแม่งเงาใหญ่ด้วยเลย เงาใหญ่ นี่แหละครับ ลักษณะใบนี่ นี่ เอารากไปต้ม ดื่มน้ำ หอมหอม กำลังแดดแผดเผา เป็นเห็ดตากแห้ง ดีที่บ่แห้ง เงา พอได้เล็มอยู่ครับพี่น้อง หม่องละดอกสองดอกไป เดี๋ยวแลงอยู่เด้นี่ เพิ่นว่าก็ได้ เว้น ไปเรื่อยๆ โอ้ ฮะ โอ้ เอาเข้าทางผิดแหละ เขาก็เลยเบี่ยง เบี่ยงให้มา มันสั้นเด้ งามอยู่ โอ้ย งามแล้วเนาะ ขาวจั๊วะ งามคือคนพ่อ แม่นหยัง อุ้ย มา มันสิขาตะเมินลงอัน ตะล่องอันนะ เกาะอยู่ อุ้ย โอ้ สอดอันนี้ออกมา ดอกใหญ่เด้นี่ สอดเกาะ ดอกใหญ่เด้นี่ ดอกใหญ่เด้นี่ ดอกฝาแฝด นะ ใส่ฝาแฝด เป็นคือฝาแฝดนี่นะ นี่ โอ้ เข้าท่า เข้าท่าปานเรือครับ เล่นอยู่ เรื่อยๆ ครับ เรื่อยๆ บ่ได้ก่อยอยู่ดอกคือ แม่น อาจสิบ่หวือหวาครับ แต่ก็ได้เก็บเรื่อยๆ อยู่ ก็ยังดีได้ บ่มีไผได้เก็บได้เห็ด แม่น ใครก็ย่างตากแดดไปซื่อๆ อยู่ ใครแน่ได้บายเห็ดไปเรื่อยๆ เอาเดี๋ยวโบยางง่าย ที่จะได้ โอ้ย ได้บ่น้อ ลักษณะนี้บ่ได้เด้นี่ ได้ขา ได้แต่ขาครับ โอ้ย อีพ่อเอาอีกแล้ว กินเนาะ แรงซะเหลือเกินเลย กลิ่นของเธอเนี่ย นะ ผมก็ยืนถ่ายเห็ดอยู่นี่ โอ้ย ยืนเฝ้าเห็ดแม่นเหรอ นี่เขายังก็เหลืออะไรอยู่ นี่ ระวัง เนี่ย มาแบบ มันเลยเปียกงามเลยพี่น้อง ดอกเห็ดน่ะ หนา ตึง เพียงแค่ว่ามันน้อย ไป ดีแล้ว ซ้อมๆ มึงแล้วก็ได้ก้อยใหญ่อยู่ดิ แม่นบ่ เห็ดไข่หลาย ๆ น้อย มาหาแต่ไข่ตะไคร่หลาย นี่นะ มันสิได้ปริมาณของมันเอง นะ เห็นบ่ ก็ได้เล่มนี้ด้วยค่ะ นี่ มันดีแล้ว ที่มีหัว หมดกิน ได้ เดี๋ยวไปล้างเอา ปวก โอ้ ไป นี่เถอะ นี่ งาม งาม ขี้ขา กล้องก็เริ่มเออเลอไปเรื่อยๆ แล้วล่ะพี่น้อง มันฮ้อน มันฮ้อน แม่น อุปาด ดอกงามตัวนี้ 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 ออกดีๆ พอดีเป๊ะเลย ไป มึงเอาที่ละพี่น้อง จังได๋ ริมตลิ่ง จังได๋ โอ้ งาม มา เรื่อยๆ เรื่อยๆ พุ่น ว้าว ไว้จะปาดนั่น แล้วก็ เดี๋ยวก็ตบเอามันบ่ ถีบตกมา ถีบ เสียงเศร้าแต่ละคน เพราะว่าเด้อ ขาหล่น อ่ะ บ่เป็นหยัง มึง ภาพนี่คือ หัวสั่นหัวดิกหัวดิ่งลงเลยเด้นี่ อื้อหือ เปียกอีกแล้ว ถุงมือ ย ดอกอิ่มน้ำ ป๊าด ดอกนี้ให้แต่คัก แนมอ้ายแนม แนมอยู่ แนมอยู่ แนมอยู่ครับ มันเปื่อยแล้วหวา เปื่อยแล้ว คู่สำนา บ่เป็นหยัง บ่เป็นหยัง ปล่อยเลย หมานเสย ก็แต่สิบ่หมาน ไป มึงติล่ะ อยู่ในหากันสิไปเห็นได้จั่งใด คันบ่เหลียวดีๆ อู้ เบิ่ง ยังมาอีกอ้าย ดึงไม้ไว้ดีๆ เด้อ ป๊าด อุ้ย บ่แม่นดอกเฒ่าเด้พี่น้อง บ่หลิว บ่ได้เฒ่าเด้นี่ ไป หิน ดิน ไปพูน พูน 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 ดีกว่า นี่ละ น่าสิเชื่อว่าสิมีดวง ฟลุกอีกแล้ว ว่าสิบ่ได้คิด ตามความคิดนี่ บ่ได้หลายปานนี้เด้พี่น้อง คิดว่าสิบ่ได้แบบนี้มันเถาะ เพราะว่า เออ ได้บาง 10 ดอกจังซี่ก็ดีใจแล้วจังซี่แหม มื้อนี้แหม แต่ว่ามื้อนี้ก็คือว่าล่ะ มากับโชค ผู้ใดถืกเลขแหน่ยกมือขึ้น เว้าแล้วก็ได้ โอ้ย ปิดพอปิดจุ่มอยู่บ้าน ชุบ เกือบเหี่ยว ว้า นี่เสียเศร้าอะแท้ นั่งค้ำท้องเจ้าของเนาะ นั่งค้ำขี้ปูน น้ำมันนะ นั่งเลยเลย อุ้ย ไว้ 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 นั่นตัวละ นั่นตัวละ ขออนุญาตถ่ายภาพนิ่งไว้เด้อค่ะพี่น้อง อุ้ย อุ้ย เป็นหยังแต่ละคนคือเศร้าอะ ว่ามันฮ้อนเด้ เนาะ อุ้ย แต่นอนอยู่ซื่อๆ ตื่นขึ้นมายังเมื่อยเนาะ มันฮ้อนแฮงเนาะ เหงื่อออกหลายก็เมื่อยไว อุ้ย ดอกตุ่มๆ นี่ ก็จำเป็นต้องเอาล่ะพี่น้อง เพราะว่าก็สิคาดว่าอีกโดนเติบอยู่ จังสิได้อวยมาอีก เพราะว่ามื้อนี้อาจสิได้ไปหาแนวใหม่จังซี่แหม นี่ จังซี่นี่ เพิ่นบ่อยู่ใดนี่ นี่ หากบ่เอาดอก บ่เอา บ่เอา น้อยหลายก็บ่เอาอีหลี ให้เบิดไป ว่าหาได้อวยไปหาเห็ดปวกจังซี่นะ คนบ่มีผมนี่สิมัด ก็อยากไปดักกุ้งใส่กุ้งอยู่พี่น้อง ทั้งบ่ทันได้มีอุปกรณ์ก็สิได้ไปลอยของผู้ใดผู้หนึ่งอยู่ บ่ เอาแนวดัก สายไผสายมัน แนวอันดักหนูเพิ่นบ่วง นี่นะ แม่น นี่เป็นหยัง นี่เป็นหยัง สอง สาม สี่ดอก สี่ ห้า เนาะ บ่น่าเชื่อนะว่าเฮาสิมาหันปานนี้ เบิ่งติล่ะ เฮ้ย โอ้ย ตับเป็นสั้นเลยพี่น้อง เป็นตับเป็นสั้นเลยครับ อย่าเด้อค่ะ บ่ได้ลีลาใด แม่น นี่ ให้ซ่าซื่อๆ นี่ งาม เอา มานี่ นี่ นี่ครับ มานี่ นี่ ท่านเบิดติ บ่ มันขาดแต่จกมีดลงเลย นิ้วเจ้าของหายไปเลย ก็ยังว่า เบิ่งดีๆ เด้อ นิ้วเจ้าของนั่น เห็ดก็อยากออก ฝนก็บ่ตก บ่ เรื่องเห็ดขมน่ะอยากออกพอแฮงแล้วพี่น้อง อีหลี แต่ว่าฝนบ่ตอบสนองให้เพิ่น มันก็ออกตาม เอาง่ายๆ ถ้าแบบบ่ต้องแฮงก็ได้ คือรินมาพอหน้าดินเพิ่นเปียก แม่นบ่ บ่นี่เด้ พอหน้าดินเปียกอีหลี ก็แห้ง เห็ดกำลังเดินเสื้อมันก็แห้งตายคือกันเด้ ก็ซ้ำมาให้ติล่ะจักสองสามมื้อนั่น จั่งสมมุติว่าตกมื้อนี้รินแฮงๆ จักหน่อย แล้วก็อีก 2-3 มื้อ แล้วก็นำลงมาอีกนี่ เต็มๆ เลยเห็ดปวก เว้าเอา เห็นบ่ เห็นดอกเห็ดบ่ เดี๋ยว มา พี่น้องเพิ่นถ่าไว้ มันสิแม่น กอดคอแน่เด้อ อิหยัง เต่าเรียกพี่ แต่ก่อยใหญ่แล้ว โอ้ย บ้านแบบกระเด้งกระเด้งเลย มึงติล่ะ เห็ดนี่อยากออกพอแฮงแล้ว ออกน้อยหลาย ถ้าขึ้นอยู่สูงปานนี้นี่ ผมว่าบ่คือ แต่ก็ปกให้เพิ่นแหน่ หาเพิ่นใหญ่บ่แม่นหยังดอก แม่น ถืกแดดหลายเพิ่นสิฝ่อ มันซาลาเปาเลย ตุลุ แมงภู่หรือแมงวัน แมงภู่ เอาเลยนะ เอาเลย โอ้ ติดอยู่ต้นน้ำ น่ะ เอาขึ้นมา เอาขึ้นมา สันเอาขึ้นมา โอ้โห ได้ได ขึ้นมา ขึ้นมา ทำไดต้องฝาเฮือนวะ โอ้ย บองตาน้ำไหล น่ะ โอ้ย ได้เด้นี่ ขาก่อน เอาขาขึ้นมา มานี่ โอ้ย ได้อีหลี นี่ได้อีกครับพี่น้อง ท่านได้เบิดติ เบิดแล้วหา นะ เห็ดตากแดด มันซุ่มอยู่ แต่จังว่าแหละ แดดมันแฮง นี่มันซุ่ม มันหอม ใส่ละ มันเล็กๆ ดอกยางงามๆ เห็นได้จังได๋ ดี เอ้า รับเอาหน่อย มีกี่ดอกเอาขึ้นมาให้เบิด อุ้ย มันดอกเท่าขี้ตา เฮ้อ ขอบสระเด้อนั่น มันคาเครืออยู่ ยิบ อุ้ย อุ้ย มันบ่งามเนาะ มุมนี้บ่งาม มุมนี้เห็น เอา ตะหลัง นี่แหละ ตุ๊ปุ ตุ๊ปุ เอ้า นี่จังเอาดอกนี่มัน ตุลุ ตุลุ นี่ก่อน เอาบ่ดอกนี้ เอาโลด ถือว่าพอ แม่น อุ้ย ปาด อื้อหือ งามสั่ง มากับดวง มากับโชคอีกแล้วครับพี่น้อง จั่วหัวมา ว่ามันสิได้ก้อยน้อย ว่าดิ ก็เสียงอ่อยๆ พอแฮงเนาะ แม่น ว่าบ่ได้ เฮาบ่ได้มาอีกโดนอยู่เด้ ก็เอาไว้ก่อน ทิ้งช่วง เฮาหาของจืดแหน่ ของคาวแหน่ แม่น ของบ่มีเลือดบ่มียางแหน่ มื้อนี้วันพระ เฮาก็หาของบ่มีเลือดบ่มียาง แม่นบ่ล่ะ แม่น เก็บเอานั่นนี่ดอก หลุดแล้ว เสียดาย อุ๊ย บ่เป็นหยังอันนั้น เอาแต่ดอกมันก็พอ มา มาพี่ ดอกนี้ก็งามแฮง ฮะ ดอกนี้งามแฮง เทิงคนเตะพร้อม ครับ โอ้ย นี่นะดอกงามแฮง เอานี่ก่อน เอานี่ก่อน อุ้ย เหี่ยวเบิด ไปตากแดด ได้คือเก่า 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 งามเลยนี่ งามแล้วเนาะ คันบ่ถืกแดดนี่ก็ม่วงก่ำเลยเด้นี่ โอ้ ยังหมานยังได้เก็บ ท้องขาวจั๊วะ เด็ด หมานสุดๆ อีกแล้ว ไม่เชื่อก็ต้องเชื่อ อีหยังเนี่ย เห็ดอีหยัง เห็ดอีหยัง เห็ดกีบ แต่ดอกงามๆ เลยครับ มื้อนี้พี่น้อง แดดแฮงเนาะ น่ะ ส่งกินเลยบ่ แดด น่ะ มึงดอกนี่ตะลิโตน ตะลิโตน โอ้ย ซอยเพิ่นแหน่ ตากแดด ตากแดด ตากลม อีพ่ออีแม่ โอ้ย ไป สิพาไปลงหม้อ โอ้ย บ่ สุดยอด ว่ามันเคลือบแลกไว้แหม นี่ก็ปั่นเห็ดตับเต่า ปาด โอ้ย สวยงามบ่พี่น้อง อุ้ย งามบ่พี่น้อง เอาดอกตุ่มๆ แหม โอ้ย ตุ่มอยู่ไส มันเลิกแหม นึกว่าแต่บ่เลิก ลงไปบางหนึ่งตามเลย เลิกแล้วนี่เนี่ย ต่ำๆ ใกล้ๆ นี่แหม เนาะ พอแล้ว ดอกผักตบชวากินได้นะครับ กินได้ ไปลวก เขาว่าจะกินหลายกินสดน่ะ เอาไปต้ม เอาไปลวก แม่น โอ้ย อีพ่อ นี่ ดอกตุ่มๆ นี่ บ่ทันได้บานนี่ นี่ มันแม่นบ่ แมงกิน นะ เออ อุ้ย จนมันเหี่ยวพอแฮง นี่ติล่ะ งามบ่พี่น้อง โอ้ย งาม พี่น้อง หมาน เห็ดกะหมานเต็มตาอยู่ เต็มตาพุ่นละหมานครับ พุ่น ไปแล้ว สำหรับคลิปนี้ งามๆ โอ้ย หิวข้าวจนสั่น ลาไปก่อนเด้อค่ะ พ้อกันใหม่คลิปหน้า ขอบคุณทุกๆ กำลังใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ค่ะ สวัสดีค่ะ ไปแล้วครับพี่น้อง ขอบคุณทุกท่านครับผม หิวข้าวจนสั่นเลย พ้อกันใหม่คลิปหน้าครับ สวัสดีครับ